ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណដីលោកនេះមិនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសំជួនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទ12ខែមិញឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី5ខែកុម្ភៈគ្រិស្តសករាជ2018លោកនេះអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេះនឹងបានស្ដាប់ពីបញ្ចប់នៃបទសម្ភាសន៍របស់លោកថាក់ពីយ៉ានៅប្រទេសបារាំងជាមួយលោកអុកណារ៉េតស្ដីពីលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលមកក្នុងទឹកដីប្រទេសកម្ពុជាតាមដោយនីតិសិភើខ្មែរនោណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីថានអានទូលស្ដាប់ដោយលោកសានសុវត្ថិរួចហើយមាននីតិតន្ត្រីប្រចាំថ្ងៃតមកមាននីតិខ្មែរអេក្រោកឡើងរៀបរៀងដោយលោកជាតិហងសារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិប្រតិភូរៀបរៀងដោយលោកសានសុវត្ថិបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់ពីបញ្ចប់នៃបទសម្ភាសន៍រវាងលោកថៃពីយ៉ានៅប្រទេសបារាំងនិងលោកអុកណារ៉េតជនជាតិចិនតៃវ៉ាន់ដើមកំណើតខ្មែរជួយគ្នាស្ដីពីលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលមកក្នុងទឹកដីប្រទេសកម្ពុជាបាទសូមអញ្ជើញស្ដាប់ដោយមេត្រីភាពបាទហើយដូចបានគេយកទុកទឹកដីខ្មែរយើងចាយដុល្លារចំណែកស្រុកគេចាយលុយដុំដើម្បីចាយដុល្លារដើម្បីគេស្រួលគេចាក់លុយដុល្លារនៅក្នុងបាវគេយកទៅស្រុកគេដែលលោកមានសាសន៍មិញត្រឹមត្រូវទឹកដីខ្មែរគេយកតាំង79ឡើយអញ្ចឹងហើយបានគេធ្វើមិនឲ្យខ្មែរខ្មែរយើងឈ្លោះគ្នាលោកកឈ្មោះលោកខលោកខឈ្មោះកខ្ញុំចាំបានអ្នកខ្លះទូរស័ព្ទមកខ្ញុំសួរលោកពិយ៉ាមានស្ដាប់លោកនេះលោកកលោកខខ្ញុំថាខ្ញុំគ្មានពេលទេបាទសុំមេត្តាខ្ញុំអត់មានពេលទេគំថាលោកកវិភាកល្អណាខ្ញុំថាវិភាកយ៉ាងម៉េចល្អនោះអូថាលោកនេះអញ្ចឹងចឹងថាបានហើយយួននឹងចិននៅពេញសុខខ្មែរទៅឲ្យខ្មែរខ្មែរយើងជុលគ្នាអញ្ចឹងបានខ្ញុំនឹកឃើញលោកអុកណារ៉េតខ្ញុំនិយាយឡើងតដែលតដែលឡើយខ្ញុំភ្ញាក់ព្រឹកកាល79ខ្ញុំធ្វើការខោមខោអាងអាវ79ចេញពីតំបន់ថ្មយួនជំនាញការប្រាប់ខ្ញុំ4ឆ្នាំខ្ញុំមានជំនាញការ5គាត់និយាយថាពីយ៉ាខ្មែរឲ្យតែ2 3នាក់បញ្ជុំគ្នាបញ្ជោះគ្នានឹងទី1ទី2ហើយខ្ញុំជំជឿខ្ញុំឥឡូវសាកមើលខ្ញុំនិយាយខុសទៅឥឡូវឃើញហើយជោះគ្នាទី2ខ្មែរនឹងឲ្យស្រាម្ដងមួនស្ងោមួយវាសមត្ថភាពបានទី3និយាយជាមួយខ្មែរប្រចាំប្រយ៉ែងបន្តិចក៏ប្រាំខ្ញុំចាំដល់ហើយចំនួននោះលោកដឹង79នៅណាកូនចៅចិនគឺថាអត់នៅបានទេដេញចេញតែម្ដងបាទហើយខ្ញុំទៅខុសស្នាខ្ញុំនោះទៅខុសស្នាចិនពេកាំងសម្លាប់ខ្មែរប្រុសប្រុសទាំងអស់ទុកនារីខ្មែរមួយលានអ្នកដើម្បីប្រកាត់ពូជនេះលោកអុកណារ៉េតខ្ញុំបាទបាទឥឡូវយើងឃើញមកយ៉ាងម៉េចឥឡូវនេះគឺចិនគឺយួនគេប្រាប់ខ្ញុំអញ្ចឹងនោះឃើញសម្លាប់ខ្មែរប្រុសប្រុសអស់លីងទុកស្រីដើម្បីប្រកាត់ពូជតែឥឡូវយើងមើលណាអ្នកប្រកាត់ដល់ចូលមក75ដល់មកចូលមកឆ្នាំ3ឆ្នាំ8 20ថ្ងៃ75ខ្ញុំឃើញថានៅស្រុកខ្មែរនោះប្រទេសខ្មែរនឹងមានចិនពេកាំងនៅយូហាណូយឥឡូវនៅសុខស្បាយដូចគ្នាមកវិញតដែលមកវិញវិជ្ជាសូមមេត្តាខ្មែរកុំវិភាកឈ្មោះលោកកលោកខសូមមេត្តាដោះស្រាយយ៉ាងម៉េចដើម្បីបាទកម្លាំងជលកលរបស់យើងលោកអង្គរិតគឺសុណាមីគឺប្រជាពលរដ្ឋខ្មែរកម្មករហើយកងទ័ពក៏មានដែរកងទ័ពមានណាបាទនឹងឲ្យយល់ច្បាស់កន្លែងហ្នឹងហើយអ្នកខ្លះប្រាប់ខ្ញុំថាលោកពិយ៉ាពីបាញ់កាន់កាប់អស់ទៅខ្ញុំថាលោកស្រីលោកនិយាយហ្នឹងក៏ថាឪមួយឪមួយម៉ែមួយកូន4នាក់និយាយមិនត្រូវគ្នាផងហើយតម្រាំពីបាញ់មានរាប់ម៉ឺននាក់ដូច្នេះយើងត្រូវមានក្តីសង្ឃឹមថាយើងនឹងអាចរំដោះបានដោយថាយើងធ្វើយ៉ាងម៉េចដើម្បីយើងអាចរំដោះទឹកដីខ្មែរយើងបានយើងអាចមានយើងធ្វើបានឥឡូវយើងយកឧទាហរណ៍ទួយខាងត្បូងកូរ៉េខាងត្បូងក៏ធ្វើតើហេតុអីយើងធ្វើមិនកើតខ្ញុំសួរតើវាខុសប្រពៃណីហ្នឹងវាអត់មែនសាទីសាធារណៈរដ្ឋចំណាយយើងប្រទេសជាតិកម្ពុជាអើបងតែវិជាតែដូចគ្នាតើអ្នកណាមួយមិនចាប់បានសិទ្ធិសេរីភាពអំណាចទៅលើតាណាអំណាចលើប្រជាពលរដ្ឋកូរ៉េខាងត្បូងចឹងដែរលោកអុកណារ៉េត
มาดามประเทศเปรซิดองนั้นก็ต้องเจ้าอนาคตได้อนาคตคือใครทะลุชั้นนำปีก่อนดับปรำปีปัญหาไงสายเรียงรอไงสายนั้นไปเชียร์ประเทศโคเรียทางตะบงรับมือสายเนี่ยกันเตียนเชื่อมจุดเดียวใจลูกมันหลังจมวยลูกแห่งประชดลูกเปรซิดองมาดามนั้นไปจบมุ่งใครหลับมุ่งอนาคตบอกก่อนเกิดเพื่อบ้านเราถึงจูนก็เติร์กปลาโกเกียร์ ให้ยืมนึงสามสปายชั้นมันเลือกได้ผมพลายติ๊กเตี้ยวเราต้องก็ตรองเตี้ยเอายืมเตี้ยในรุ่นครูนบางรุ่นใช้สมสำหรับสกเรย์ปนังบานนะบ่าถ้ายืมแอดเหมือนมันยืมจำเริ่ยยืมแอดเพื่อบ้านยืมเมียนตัวจีบไปใช้บอมโอนยืมไอ้นี่สมบัติอเมริกันอาดาออสเตรเลียรบนั่งกองตรองสมบัติมั้งแบบพิทิพย์ตัวหนึ่งเลี้ยวเลี้ยวจับบัตรอเมริกันนั่งกลางถือได้ยืมได้ให้ยืมเป็นเก็บปรุงเป็นแบบไปใบกระสมุ่ยเตี้ย ยังมีไอซีซียังประดังตะเตียกี่มีสมนุนร้องจ้าวยังมีตะเพียบจ้าวนั่นลูกอกนเรศมาสมเมตตากลุ่มใหญ่แฟนชายถ้าเธอเทวิมาลองให้สมเมตตาสมเมตตากลุ่มติดเตียนคณีชกเตอร์บ่าละมอมหายบ่าเรื่องปะปทจอจ้าบอกเช้าก็ละมอมเอาให้เทวอ่อเอ้ยสมเมตตากลุ่มเลือกยาวปะปทจอจ้าบอกเช้าจะพวกชมทักปิยามุ้ยชมอัดมินจมเนื้อตอลใส่ศพ ประเทศทัพไทยยังไม่หลุดออกจากสมัยเลือกประกาศฉบับมือเทียดเอาแต่ปะปอสไลด์บ้านได้เนียนได้หลบแล้วออกจากเนียนได้ยังสู้ประเทศก็มันนี่จันไปตั้งแต่กองตรอสไลด์ก็มันนี่แต่กองตรอสไลด์บอกชาวลูกยังสู้ลูกลึงแต่เลยจอบจมูกแต่จันไปวันจอบจมูกยังจันไปกลางกันแต่เมียบอกชาวได้ลูกได้เมียกองตรอสไลด์ที่หาได้แต่ทัวร์สมัยยังดำไปย่อไตรโต้ ยกกระปุกโดบังกองบังกองบอกแกยังไม่คือยืนสายยืนอะไรยืนสกมายนั้นจนไปกังมันติดจะหลุดที่มีตู้ซับมกยำนั้นลักเราคงเพลย์ลูกเรามีซาบะมันจำเตอร์เบงกันอยู่ตั้งนานเลยจนไปกังทั้งกิโลลุ่ยหลุดชื่อจับนั้นหลุดหลุดองเรศทำไมกินมาจัดตึกมาจัดได้จัดไปปรึกษาตั้งไปโบราณหลังเตอร์เตยจนแจ๊กเกอร์เวตเดีย ให้ตาขมายยังติดเตียนตุกเตียนข้างล่างเตียนลูกขมายชั่วขมายต่อหน้าเตียนระบบชกไปนั้นบ้างอะไรลูกมือเนี่ยเยอะใครมาตาไอ้ทั่วบ้านนั่นทั่วอย่างไม่บานยังมีประปอมสับใจยังมีติดเจี๊ยบติดในติดอ่อหอยยังทุกข์ก้าวเต้บ่าเรื่องเธอเหมือนกับผมพ่อผมพ่อเมาเขี้ยมยังโยกเคร่งชาแล้วมีนามยางทั่วตามกลุ่มรู้ประเทศเกาหลีต้องบอกว่านั่งอย่างมาเตะเขี้ยมยังมีช้านะบ่ามายังประกาศประปอมสับใจในกลางกล่าว วิชุต้องสิจอดบังหมดไทยใบเปลือกแต่สกมายปึกไทยต้องหรือไงจะสำเร็จกันนักปะสังครุจิตขมายแต่บางด่านจังลำหนอกบ้างไอ้กิสูท่านน่าเมย์เตี้ยไทยลูกเรามีภาษาไหมยืมต้องอ่านนี่จะเมย์ยืมจีเมย์ยืมเหมือนเธอเหมือนกันแต่ตัดเพื่อต้องอ่านนี่ไอ้ยมสู้มาเลยกับเรนตัวคือมินเมย์เติมยืมเมย์กับปัตย์เติมแต่ฉันเจาะผ่องเบอร์ยืมเมย์ให้บาดมินฉันเจาะเติมอากาศเลย ให้บ่มีนชั้นเจ็บบ่มีนเมฆอากาศเลยบ่เตยรุ่มอย่างเงี้ยเป็นสำคัญชั้นเจ็บแบบบ่ชั้นเจ็บคือนอนที่จองจบจนบิดเจ็บแต่ใส่ต้องอ่ะมาเพย์ปรามแค่จบต้องออกเดียวมาเอาที่บังมือยืนบังสำหรับขมายมันไม่ได้หุ่นใส่เนี่ยคือยืนบังขมายน้ำหนองบ่ยังเมียนมาเตะปนังลูกอ่ะอุกนาเรศอ๋อเอาคนลูกการปิยาที่ทำมาเตะแล้วบอลลูกต้องประมาณนักกีตาการยมโยสลอกต้องอ่ะหายเสียละอ่อนน่าหายเสีย มาจูบายมุ้ยออกมาปิจารณาลางดินออกมีเต้าจังหวะทายยิงดังมีถึงค่ำยิงจ้องอายุภายลูกภายยมภายลูกการถือว่าใครปัญญาคนไหนให้ยืมแต่ยืมบางให้ยืมรู้แล้วขนมมันปานยูประมาณตีใส่บนหนึ่งฝาเต้าทุกกลุ่มยืมเหมือนปานเต้าเต็มมุกต่อโซนไอ้เนินนานะยืมก็มีมาเตะมุ้ยดังไปเอาปลุกยืม บานยลบานสลับออกนี่พองอันนี้เกี่ยมาเตะมวยใจใจสมเลยอย่างยืมปืนเนี่ยยืมสิ่งศาสนาพระพุทธศาสนาต่อเนี่ยการสับเปิดอะไรยืมพุทธศาสนาศาสนานั้นเกี่ยมาจูบายมวยจิตตะลึกมวยดาวซอกไส้ซอกไส้ยืมซอกไส้ในใจในมีประโยชน์ยี่อะไรแล้วลูกมีประสามไม่ได้ยืมนั้นมีสิ่งขึ้นยืมตาขมายยืมนั้นเธอทุ่ย โดยเกาหลีอะไรๆแล้วน้องตาเกาหลีจำตัวนั่งอยู่ในจิตใจวันที่อาปีเนี่ยนั่งโดยจิตเมียตียืมเรื่องไอ้บ้านเกาหลีต่อ
ไต้หวันญี่ปุ่นมีตั้งที่เนี่ยมุ้ยในมหาเนี่ยในขนมอาซีได้เมียนจีเกนั้นเมียนประเทศไต้หวันพอจอมใหญ่ทำประเทศไต้หวันเมื่อปูครบครองตั้งที่เอาไว้เมื่อครบครองได้ครูจีนเมียนอาจันไปกลางก็มีที่นั่งมาครบครองลาบ้านนี่มาก่อนบ้านอย่าโจมมาอ่านมาอะไรนี่ประมาณไหนเนี่ยมีอะไรได้แต่ช่วยแทนได้กับรัฐคนมุ้ยความสันทาที่นั่งมาบ้านรูปเบาเลยสลับนี่ติดตัวแม่ก็ใช้กอทาติกาสุสระมุ่ยก็ยืมได้ทายยืมจิ้มเนยยี่น้อแค่ตะบอนไอ้มันเจอโจมามือฟ้องอีฮะนี่มุ่ยติดตาปลูกขมายพิจารณาตั้งตั้งบาทาเทียมมันออกที่อาคมมันนี่แต่คมมันนี่นาไรยืมมันได้จำรายที่คมมันนี่เจี๊ยบบอบจังไรมุ่ยเราก็ต้องพิพบโลกนะต้องจงปักกาจังบอกจงไอเดียไอเดียเอาอีมุ่ยป๊อปขมายยืมมีแต่โยมมีศาสตร์ยังศาสตร์ไตรคุณไตรมีแต่ขบายรีบรวมเคลียร์ออกยายก็มีคำเลื่อมเมย์ไปยืมเก็บเมย์ออกเหี้ยนายนามุ้ยเราเกล้าล้างทั่วใจมุ้ยได้มีประโยชน์ต่อมีประภูมิยืมบ่ยืมทั่วนั้นจะบ้านเตารู้จักนักกีฬาอันตรายที่ติดจับในนักกีฬาเฮยืมสัญญาณละอ้อให้ได้มีมาพยายามจะละดับไปตีจังหวะไปบุญตีเฮียมาโจมเงินโจมเวลาใจเงินได้ยืมได้บุญดับตีไอ้ตีนได้อันนั้นมุ้ยฮะเราก่อนทุกที่อันตรายที่ชะมือทันทีบางเปลืองเที่ยวยืมก็ได้ยืมนึกว่าเราจะจำจะแย่จำไปเจ้าตัวมีเมียมีดีตรงบ่แล้วยืมส่งมาสยองบองจมเจอขมายมันเนี่ยตีได้ขมิ้นจนแปลงตีไอ้เจ้าเนี่ยแต่ส่งมาบอกขโมยบอกโอนขมายนั่นจ้ารีบจอมถึงเมย์คุณไอ้จิขมายออกนี่ถึงคุณขมายออกนี่ฮันแต่ตะคุณไอ้เราไปสู่บ่ายข้อมูลถือไอ้ข้อพิถือไอ้ก็ไม่เอาเงินเนี่ยมันเกี่ยวแต่บางทีเราการเนี่ยมันเกี่ยวนั่นติดจังจะไปครูเดียวนั่งบ่ได้จอบป่ายยังจะออกเงี้ยต้องยังรอมมุ้ยก็เอาเงินไปใหญ่ไปง่ายยังปานมีจะออกเงี้ยนั่นต้องรอมมีมุ้ยมาเอาจุ้ยกันการบ่ยืมอันนั้นเบื่อเอาจีรานมีคลาสได้เจอกราบยืมในกระเจาะจอกอันนั้นหาคือผมพลายที่หรือพ่อตัวเมียนิยบายที่จังนิยบายโดยเดียวมีศาสตร์จังตาที่ช่วยมอสันเนี่ยเนี่ยเอาใจอยู่ในหนึ่งจังตั้งแต่วีดีปันหน้าอาเบียถือปะในมวลวัดทองหรืองดรบเลียนเนี่ยแมนอบทำไมเลียนเนี่ยนะรอบรอยเลียนเนี่ยอาปุจันก็ไม่ดีน้องจันไปกลางนั่งดังหาบอกบอกโอนมันโยนตรอบที่ตกบางไอ้ตาเราเหมือนกันการปิดปากดูบวชแต่ว่าตัวบอกจันมันตาง้อมันนึกออกว่างนั่นคือคือบาปมันนึกที่แมนโมโมโมใส่หัวยาต้องตั้งกาจริงๆเอาแต่กรมมันนึกที่ปฏิมุ่ยหลักที่มุ่ยแต่ตั้งกาสมอคุณสมอทำไมตะกอนี้ไม่ทราบปิจารณาหนึ่งหลังวิญญาณยืมเหมือนตอนออกสังคมที่เออการคือเมฆคือยืมออกนี้โดยลูกสนลาก็ตาประบาดทอมบักรู้สึกออกนี้แล้วง่ายจีบบาดทอมบักบัตรอันนี้ปวดทอมบักตะมุ่ยนี้มันทอมบักมาฟัดแดงไอ้ทอมบักโมมีทำไมที่เหมือนสู้เรื่องเราประจักษ์ปัญญาจะนั่งสมอคุณบ่าออกคุณลูกอกนเรศออกคุณว่าไม่ใช่จอมกระส่งไปจับตั้งไงบ่าทำไมยืมแต่รีบจอมกำหนดตั้งไทยนามุ้ยใครนามุ้ยช่างนามุ้ยช่างปีปอนระเบิดก็ใครนามุ้ยยังไงใส่เด้อใครนะอุสเพียมิถนาไอจังตื้อยังเจ้าเมานามุ้ยจิตตื้อเราต้องออกเนี่ยเธอเมย์เราต้องออกเนี่ยก็เรื่องจับปนะอัดเมียนไอเดียวเมียนเธอจังแต่ส้มไม่ตาจุ่มเรียมลองเท็กกลมล้างตีใบแขกกลมล้างไอซ้อมกลมจ่อไอซ้อมแบบปีนึกกองตอบใจมาบ่ากองตอบบ่าดิฉันส้มปีใบแคสส้มเมตากลมจังแบบส้มกลมจังอันนั้นยังจมีบคือยุ่งสำหรับใครส้มไรสลบเพี้ยโดยเฉพาะจมีบจังไงนามุ้ยแบบไงนามุ้ยไงใส่จังไขนามุ้ยจังเต้โดยไขไขได้ไขอุสพีมุทนาไอ้เหมือนดังเต้แบบเนี่ยให้เมานามุ้ยจังเต้ปนักของช้างที่ปอนดับผมไปแต่ก้าวเราต้องมาพยายามแอบมาพยายามก็บ้านนะไอ้ก้าวปลุกปลุกเพี้ยใส่ดึกในกรีฮังทบงจังส้มยามิกใส่จังลางหน่อยไหมสมเอาหุ่นแสนจบกระดับปะพิจมยุบกัดจังบ่าหุ่นแสนกรมครัวสารเอาจบมือกัดบังอยู่เลยบ่าก็มากระทายืมกัดเข้าหึกไอ้ยังไงอย่างนี้กัดดังขึ้นกัดบ่าสมบานปนังบานนะสมเอาคุณลงองค์นรกนะบ่ายืมบานใบชายเชี่ยงบ่าเอาคุณไอ้สมไทรนกคุณไปชี้เชิงชุบลงองค์นรกไอ้ก็ไทรนกคุณพองได้เจออ๋อบ่าสมไทรนกคุณไอ้คุณอ๋อลูกเนี่ยบานตามสับยืมสมตะปีเนี่ยได้บางประเทศมาเตะนั้นดังไปดอกสายปัญหาหรือขมายเข้มส้มวอทาส้มอ่อยขมายยืนต้องออกที่จีเมย์ให้ดอกสายกับนอตจังท่าบ่าส้มยอดไทยนามุ้ยไทยนามุ้ยช้ำนามุ้ยคำพิปอนระเบิดนั้นอ่อยต่วนบัสนานเลปีนักเตี้ยดอกช้ำเตี้ยจมหินเมียนเย่จังดอกมันอย่างเยอะเต้ก
คือกรรมเจกรรมตีปีหรือจำปานบ่าสมอาคุณลูกอุกฤษบ่าท้องลูกขอบคุณบ่าจำไทยปิยาวิชุขมายปกโลกเรียมคุณสับปีเจกรรมปาริสิภัยขมายนุนาจิเกตกรนิพนธ์ในโลกศาสตราจารย์หันสิทานรีบเรียงชีอัตบทสำเร็จในโลกสารสวัสดิ์บ่าสมเจสนาดูต่อเติมบ่าจะเรียบสู้ลุนเนียงมันสดาวิชุขมายปีพบโลกจิตีกรุปรามานย่อมสมบรรต่ออ่านจมปูกบรรทายในสุภาเรืองนนาจิคิตกรบโลกศาสตราจารย์หินสิทานได้หนึ่งเลิกโยอัตบัตวิจารณาคาถาเคลย์และมีจอบสายนองปฏิบัติตศนาขมายรัตมินีสุตาโยมอ่านจุนสตาบะกรณีคืออัตบัตในปีรัฐประหารไทยชนำปันประบุนร้อยสามสปีตาแปะปันหนึ่งเรื่องสกขมายอย่างนาในชั้นมาปันประมูลร้อยสามสิบปีไทยบานเฟอร์รัฐประหารุมลุ่มระบอบรีเจียนยุ่มประกาศหายก่อสร้างระบอบรีเจียนยุ่มอาศัยสุพีแม้ดังนั้นไทยบานเฟอร์การพิจารณาตรมเตาอัดลอนหมดจัดนะองการเรียบจำรัฐประหานุกีบานสมรจเฟอร์กดพระเจ้าไทยบางวงกระจอบันใต้บาตรังแน่โดยเฉพาะเต้เป็นนู่อัดบานเฟอร์กดสดัดไอ้เด้สดัดโน้ตได้กระนั้นท้าปีสดัดได้กรองกันอำนาจประดิษฐ์กาเกี่ยบานดาบเรื่องไอ้เน้ากราบรัฐธรรมนูญวิ่งคือจีริชกาตีประปีบ่าประเรียมตีประปีหรือประบาทประชาธิปกบัดวงกระจอให้เรียบจำจองกรองรัฐธรรมนูญมวยหลังแต่ดอกอำนาจต่างอ้อปีเปรมหากษัตริย์คืออำนาจใจเมาปีประจีเรียเปรมหากษัตริย์ชื่อตำนางในมิตรรูประบอบประเทศใต้ปนองผู้มีอำนาจจัดใจหรือบัญชีเอาไว้อย่างอ้อตลอดรัฐวิบาลรัฐประหารไทยชนะมาปันประมูลโดยสามสิบปีนี่เองแต่เมียนเอธิปอลมาเลยเจ็ดกุมนิดเรียมจบองปัญญาบันขมายเมียนโลกซึมว่าอิวกะซึ่งอบทันบุญจันมลอาจารย์แฮมเจียวจะดามลายประหารจะมาปีเมตังนำขม่าเมียนจุ่มเนื้อพุทธศาสนาคลังเปนุเติบเกมินเฮียนสำหรับฝึกกาเอาโดยขณีนึงรัฐประหารเอาไทยเมตังนำไทยยลธาบาเกเมนฝึกกดพระเจ้าดัดรับแต่กระดับอำนาจประการนุพระองค์นึงเมนสกิดจะได้คาดขนองกาบัดบองอำนาจดัดรับเมียนปีมุ่นหมอกนุบาวงกุจอสมยงเรียบธาព្រះអង្គមិនយល់ប្រមែនពេលនោះមានសង្គ្រាមក្នុងស្រុកសង្គ្រាមស៊ីវិលរវាងពួករាជានិយមហើយនិងពួកអ្នកធ្វើរដ្ឋប្រហារហើយគណៈរាជខាងពួកទាហាននិងអ្នកនយោបាយពួកឯហ្នឹងគេឈ្នះព្រះរាមទី7ឬព្រះប្រជាធិបកបានដាក់រាជបាទហើយយាងទៅគង់នៅឯបរទេសនៅអង់គ្លេសនៅសហបុរីជាមួយនឹងប្រជាជាតិស្ងាត់ស្ងាត់ពួកខាងគណៈរាជគេក៏ទៅយាងព្រះរាជបុត្ររបស់ព្រះអង្គម្ចាស់មហិដុនដែលត្រូវជាព្រះអនុជព្រះរាជាមុនគឺព្រះរាមទី6បាទបានជាពួកគណៈរាជទៅយាងត្រង់អនន្តមហិដុនមកឲ្យសោយរាជរស់មិនខុសពីបរាំងទៅយាងស្ដេចសៀនុឲ្យមកសោយរាជ្យដែរគឺក្មេងគិតស្មានថាអាចនឹងណែនាំអាចនឹងដឹកចំណោះបានព្រះរាមទី8ឬអនន្តមហិដុនគឺជាព្រះរាមគឺបងរបស់ព្រះរាមទី9ឬភូមិផលអឌុនដេតដែលព្រះអង្គទៅតានិសសោយទីវងគាត់ទៅថ្ងៃថ្មីនេះក៏ប៉ុន្តែព្រះរាមទី8កាលបើឡើងសោយរាជ្យកាលនឹងប្រជញ្ញបាន18 19ប្រវស្សាស្អីនៅក្មេងដែរតើបតាព្រីឌីភ្នំយងនឹងធ្វើជារាជានុសិទ្ធគឺបានលេថាគ្រប់គ្រងប្រទេសជំនួសព្រះអង្គក៏ប៉ុន្តែរាជការទី8មានព្រះតម្រិះស្តៀងគ្នានឹងសៀនុដែរបានលេថាចង់ចុះមកលេងនយោបាយបើសិនជានៅជាស្ដេចស្ដេចនៅក្រោមរដ្ឋធម្មនុញ្ញមិនអាចធ្វើអ្វីបានទាំងអស់ដូច្នេះព្រះអង្គក៏គិតថានឹងដាក់រាជឲ្យប្អូនប្រុសគឺព្រះរាមទី9នឹងសោយរាជ្យជំនួសហើយខ្លួនព្រះអង្គនឹងជាអ្នកនយោបាយអាចនឹងបានធ្វើជានាយករដ្ឋមន្ត្រីដើម្បីសាងប្រទេសសាងជាតិអីចឹង
การนี้ไอ้ให้แต่เธอเอาการเจียบัญหามวยหลาคือมันอยู่มันมากรอยนึกประอ๋องก็เต้าที่เธอกดบัญสลับมาเธอไอ้เมียนกาสงสัยท่าลูกปรีดีพนมยงนึงคือจีเนะเอาปีกร้าวการเธอคิดประอ๋องรึปู่เนี่ยนโยบายปู่เรียนึงปู่ได้มันเมนสไตล์นึงยิ่งดังท่าบัสนจีประอ๋องมาเลงนโยบายนะมาบอชนาทไม่ได้คือในหน้าบอชนาทชนะประอ๋องได้เพราะปัจจัยปุระเสียมกิสลังสไตล์บอกเก๋ให้ประอ๋องก็สะอาดพ้องมันเข้าเนียปีเซียนุเป็นแต่ดาเรียโยมบอชนาทเอาสังคมเรียนอีกนู่นเลยมาเรื่องรบเสียมแสดงเคลียร์ในเรื่องขมาบากระบันไตเรื่องรบขมาเยิ้งขอกเนียมาปียิงเมียนใบที่ใบมือติดนะคือยุนขางเสียมอายหนึ่งเมียนเจนเมียนญี่ปุ่นสมัยนู้กระบันไตมันเมียนยุนจึงไรไปจำแต่โจลเมาลูกใดลูกเจิงโจลเมาคราวปียุนยังเมียนบารังมาการสมัยชนำกราวสังเกตโลเลยที่ปีบอมบันเต็งมันวงกระจอบอ่ะสังเกตพนองสลบชบาเชียมันอาเชียรวยได้ปู่นิยมสตัดบานเลียบสักการะปีสตัดหนึ่งปู่ประเชียเทปไตคือสังเกตระเวียงจากปีกรมหนึ่งหายชบาเชียหนึ่งเมียนกาจีเรจเรจปีบอร์เตมักนองเรื่องเต็งขนงรบไทยเชียมันขานไม่ได้นำไทยบันโยชบาตรำเตาเป็นประกาศเมตเตอร์ประเทศไทยเจียพอดปีสุนเกรียมดันดามอำนาจนี่มาเยิงโยกเรื่องสลักขมายมาสักษาหลังวิ่งลัตพอลต่างอ้อได้บรรดาลอยเมียนกากับสำหรับเรียกขมายเจียงใบเลียนเนี่ยระหูดอลจุมเรียดจุมเรกยวนโจลมาชเลียนเปลี่ยนสลักขมายหนึ่งเฟอร์อานานิกุมสลักขมายคือมาแต่ปีกรมเรียมจวองขมายเจ็ดเหม็นได้เกี่ยเมียนกำเนิดเฟอร์กากอสร้างอบรมสุดได้แต่มันเฮียนเฟอร์เอาโดยไทยสอซึ่งอกทันมันชายเต่าหนึ่งสำนัวตาซอนเนี่ยบักบอร์ยนไอเซียนุมุนนิรเตดาสูโลกธาตายืงเตาถือกดสำดักนอเปลนาลูกซึ่งอกทันบันหามันไอถือกดสำดักเตคือยืงกระนแต่ปดอลอวาดไอสำดักกายนโยบายแต่ปนอกดำใบจีเวียงกระสนาดาประเทศมาด้านหนึ่งคลายเชียโปรเลียนจำบังระเวียงระบบคอมมิวนิสต์ในระบบโลกเสรีนี่เชียกำหนดมุ่นบานไอกรีกไอจับปีชนามาปันประมุ่นรอยหาสับประปีก็บานเรียบจำเพื่อแผ่นกาเพื่อกดกำหนดมันได้ใส่นี่จะกาเพื่อนชรลมุยด้านบานดอลพอลวิบะดอลสอบไงใส่ขมายมันได้สกอลธาเอาไปเคาะนู่ตลอดซะโปรนิเมินสับมุขมนตรีเมียนเฮียนตูลได้คลายบัตรบนสะเรียบสการะเมียนแต่บรรจุแทนเตี้ยท่าแต่ตรองประริดดมรินุปิจิตรำเตรานะกรับตูลหายบัสนเจโนนายเฮียนตูลประชังท่าประริดดมรินุนุเมินสำรุมเมินตรำเตาจนนุนังเตาออกบนสะเจียเมินขานดูชนะเติบสไตคมาเมินได้สเกลท่าเอาไว้ข้อนุตลอดซะระหดมาดอสัตไงนี่ตาสำนักเมียนไดมันตูธานโยบายระบบเปรียงหรือเปรียงมันเถื่อคอนุมันดองนะเนตีนะได้หรือเต้ให้นี่หายเติบสเมอานามึกได้คลายกำบดกบาลได้จังอบรมตูเมียนสักก็กระต่ายเจริญทนิ่งใจบันดิตลาดูเจียบันดำจงกรายระบบใจจมพัสได้ท่าบัตรองสาวตรีปรุลกุมจาวสระกาบัตรองสาวตรีปรากุมจาวสระเกยบัตรองสาวตรีเคยกุมจาวจีไกรรสจิตวัตรีจังใบมุกทัดเนาหรือพนายดาวใจตูนุนี่จินในตรองระหดจิตพอดดังห้ามเนาแต่ชีวิตออกรุมอัสดัดยอลเต้าอัสดัดกายใจจังตูเมียนสดัดเอาเรยโยแต่เนี่ยปราชเนี่ยสมองตรองเธอจีกุมนิดเจียมตรีนำไปเจียพอลประยาวดอกติจีดแต่สตักเนาแต่มันยอลเธอเปอร์เต้ก็มันดังรอโฮดได้ดังทาเกติเตียนสตักไม้ก็บัญชีอ้อยอามาจุมนิดตะไตเรื่องอาเจยเมกโรดหลังนำไปเตะเดียวท่าอาเจยนู่เวียมันเมนเจียเนี่ยเจ็ดดังสนายหาจีดไอนูเต้คือเจียมันนู่มาฮาละงองเคล้า
deeply stupid ដែលយើងមិនដែលជួបប្រទះឃើញតើតែសោះនៅក្នុងសង្គមខ្មែរសង្គមខ្មែរជាសង្គមបាក់ផ្នត់ដែលធ្លាប់តែជឿដែលគ្មានពិចារណាដែលមេដឹកនាំខ្មែរពងវក់រាជខ្មែរឲ្យជឿតែដូចនេះព្រះអង្គត្រាស់ដឹងដោយគ្មានគ្រូបាអាចារ្យណាប្រដៅព្រះអង្គឡើយ សម្ដេចក្រមព្រះស៊ីសវត្តមុនីរេធ្លាប់មានបន្ទូលថារាជខ្មែរកំឲ្យវារៀនចេះជ្រៅជ្រះច្រើនពេកនាំឲ្យតែពិបាកត្រួតប្រទេសរាជខ្មែរលងខ្លៅ90% រយនេះហើយទៅខ្មែរក្រហមប៉ុលពតជាសម្ព័ន្ធអ៊ីងសេរីស្រួលបោកប្រាស់ដឹកនាំឲ្យបំរើនយោបាយកុម្មុយនីសម៉ៅនីយមនិងអប់រំឲ្យសម្លាប់ខ្មែរគ្នាឯងរហូតដល់យួនចូលមកឆ្លៀនពៀនស្រុកខ្មែរទៀត ក៏យួនមានការងាយស្រួលក្នុងការឃោសនាដឹកក្រមរាជខ្មែរលងខ្លៅទាំងនោះឲ្យជឿថាយួនល្អជាអ្នកមានគុណមកជួយស្រោចស្រង់ខ្មែរពីពួកយមបាលប៉ុលពតនិងងាយត្រួតត្រារាជខ្មែរយកស្រុកខ្មែរធ្វើវៀតណាមមូប៉ានីយកម្មសន្សំទាំងខ្មែរក្នុងស្រុកមិនដឹងខ្លួនបន្តិចសោះរស់នៅសប្បាយភ្លេចខ្លួនទាំងមេទាំងរាជតាមនយោបាយពងវក់របស់យួន តើខ្មែរសេះសល់ទាំងអស់ត្រូវធ្វើយ៉ាងណាក្នុងអនាគតតើយើងមានបានរៀបចំកម្មវិធីអ្វីឬនៅក្នុងការបន្សាបពឹសវៀតណាមមូប៉ានីយកម្មក្នុងការបន្សាបគំនុំរវាងខ្មែរនិងខ្មែរក្នុងវិស័យសិក្សាធិការក្នុងវិស័យអប់រំប្រជាជនឲ្យស្គាល់ករណីកិច្ចប្រជាពលរដ្ឋក្នុងការកសាងប្រទេសនិងស្ដារសេដ្ឋកិច្ចក្នុងការប្រើប្រាស់និងរក្សាសម្បត្តិធម្មជាតិមានព្រៃឈើ ពួកហេងសំរិននឹងយួនកំពុងតំណាំគ្នាកັບបំផ្លាញទឹកយកទៅស្រុកយួនត្បូងកណ្ដៀងសាហ្វាយរត្បូងទទឹមរូប៊ីសដ៏មានតម្លៃរាប់លានកោដុល្លារយួនផ្លាន់យកនិងឥឡូវខ្មែរក្រហមឲ្យឈ្មោះសៀមយកប្រាក់តើទៅឈូសកកាយយករ៉ែយ៉ាងក៏គ្រឹកក៏ក្រែងពូកផលសមុទ្រដែលខ្មែរស្ទើរតែមិនប្រើប្រាស់ទុកឲ្យសៀមនិងយួនចូលមកលួចតាំងតពីសម័យស្ដេចរហូតដល់សព្វថ្ងៃ ត្រីទន្លេសាបត្រូវយួនចាប់បំភ្លេចបំផ្លាញដាក់ខ្សែភ្លើងកាត់ទន្លេសាបកាប់ព្រៃត្រីពងជុំវិញទន្លេសាបបុរាណប្រាសាទខ្មែរដែលគេកំពុងតែលួចកោះយករូបចម្លាក់រួមទាំងនរោត្តមចក្រពងផងដែលឲ្យគូនទាហានទៅកោះយកបុរាណវត្ថុពីប្រាសាទនានាមកលក់ឲ្យសៀមក្នុងផ្នែករដ្ឋបាលដឹកនាំ តើយើងគួរកែយ៉ាងណាឬមួយក៏ស្រេចតែប្រជាធិបតេយ្យញាណតទៅទៀតតើព្រមទទួលយកមេត្រារដ្ឋធម្មនុញ្ញដែលចែងថាអំណាចទាំងអស់ចេញមកពីព្រះមហាក្សត្រឬយ៉ាងណាតើយើងមានគម្រោងរដ្ឋធម្មនុញ្ញឬនៅចុងសតវត្សទី20ជាសម័យនៃការជឿនលឿនខាងគំនិតប្រជាធិបតេយ្យ តែមិនមែនប្រជាធិបតេយ្យបោកប្រាស់របៀបក្រុមវងវែងសុំលុត្រិសដីចាក់ម៉ៅនោះទេឬក៏ប្រជាធិបតេយ្យរាជានិយមប្រៃការនោះក៏ទេដែររដ្ឋ នរណាជាគិតកោមកអានជូនលោកអ្នកស្ដាប់ជាបន្តទៀតសម្រាប់ថ្ងៃនេះសូមអរគុណនិងជម្រាបលាបាទអបអរនរួមជាតិជាទីគោរពរាប់អានលេតទីខ្មែរក្រោកឡើងបានវិលមកជួបបងប្អូនជាប្រចាំនៅរាល់ថ្ងៃច័ន្ទថ្ងៃនេះខ្ញុំបានឃើញបញ្ហាជាច្រើនដែលបានកើតឡើងនៅក្នុងមេដាកម្ពុជារបស់យើងហើយបានធ្វើឲ្យខ្ញុំមានការខកចិត្តជាខ្លាំងចំពោះរបបគ្រប់គ្រង ដោយរបបនេរិឆានហ៊ុនសែនដែលកម្ពុជាសព្វថ្ងៃនេះដែលគេបានលុតក្រោមបាតជើងយួនដើម្បីបានយួនជាខ្នងបង្អែកការពារខ្លួនគេឲ្យបានធ្វើជានាយករដ្ឋមន្ត្រីដឹកនាំប្រទេសកម្ពុជាឲ្យថិតនៅក្រោមបញ្ជាយួនជានិច្ចសូមបងប្អូនទៀងស្ដាប់សម្ដីរបស់នេរិឆានហ៊ុនសែននេះមើលវាមានណានៅពីលើក្បាលមកខ្ញុំសូមនិយាយដោយត្រង់ ព្រោះថាចង់ឲ្យវាយកងទៅត្រង់មកបើត្រង់ទៅត្រង់មកយើងត្រូវនិយាយត្រង់ហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង10ម៉ឺននាក់ខ្ញុំអាយ៉ងវៀតណាមនេះជាភស្តុតាងជាក់ស្ដែងណាស់ដែលវាបានសារភាពពេញមាត់របស់វាថាជាកញ្ចក់យួននោះ
ุ่มแม่นตรมแต่วีบานยีตอลมอดเวเตถ้าวีจีกันเจียยุนปนนคือวีบานแต่งเจงเจียสราจอแนน้อมนึ่งบัญชีดอลมันตรีธนากรมระบอกวีอ้อยอานวัวตามบัตรบัญชีขนงสราจอระบอกวีได้จอโนทั้งไอตีมาเพย์ผมมุ้ยใครกับแพะฉน้ำมาป้อนผมบูนรอยแปดสับประมุ้ยอ้อยบ้านได้ขาดคลำซาในสราจอนุมีในคลำซาซอบกรุบตั้งอ้อขนงในโดยช่วยอภิธรรมนิคมชวนยวนตั้งอ้อได้จูมรวนเอาขนงปฏิกรรมไปชี้อ้อยมีมุกระบอหนึ่งตัวตัวอภิธรรมดาลปุนิคมชวนยวนตั้งอ้อนุอ้อยรู้เนื้อบานซ้ำรุมบำพัดไทม์เตียดบาสมบางผู้จ่อตามไอกระซาอันตรายจีดถ้ายวนมีตั้งดาลรอบลิ้นเนี่ยแต่สมัยมีเบาประหนสารทำเมียนมันดอลดับมันต่องเต้อะไรเนี่ยอ่านในกระจุนเวียดนามแต่ในสกแควเมียนตรำมันดอลดับเบิร์นเนี่ยพนุผมเปิลผมใบเบิร์นเนี่ยเพราะนั้นโลกไอทำเมียนบูนเลี้ยงกันละในสกแควอะไรบ่บูนเลี้ยงกันละป่าหายเชียนนั่งอังสู้เรื่องเมียนมันไตเต้มาโดยเฉพาะโลกเย่คือจียูนเชียเวียดนามเพราะกิทากรุภูมิระห้องเมียนคุมตะอาเมียนเมื่อสู่ลูกครูเรือครูภูมิลงเมียเรียดเวียดนามเมียเรียดมุ้ยทิศมาบอมโปนาจองบานไอกระซาสราจอร์บจนกบจิตหุ่นใส่นี่สมบอมโปนแตะตรงตามอีเมลบอกย้ำคือเมสโกยเข้มแอดยาฮูดัดขามขย้มหนึ่งพยามาจูนบอมโปนตุกเชไอกระซาสมบัติบุกจอวิ่งเมียตุภูมิกัมปิจีนึงปิจีบรอดขมายืงเมียนเบียสนาอภพปิดนะโปรบานทะเลตะขนงระบอบใบไซค์ขมายกระหอมรวมนั่งระบิดยวนบังกอบจมวยผ่องนุขนงระยะปีตะใบชะน้ำผมใบคายนั่งมาภัยมวยทั้งไงคือยืนตั้งออกขณีบานหายกัดมหาสาโกสมดชีมหรือหาวทามหาเวลปิคิดบองโปนรวมชีมยืนเชียงใบเลียนนะรวมนังกรัวซาดออภพประบักยมมวยจำนายพองได้บานสลับขนองเพียบอายุติทอบำพดสลับโดยธรรมลวีสำลับกรอนแต่เจ้าทาจีซีอาหรือกาจีเบได้บองพระองค์คลามันได้ลือเปียนในพองโนเมียนการในคลากรอนแต่จีเนรตกาคลาจีเนเมียนคลาจีประซองคลากรอนแต่ลุยกูเสรือหรือดำลงมันติดเป็นตัวก็ปุชโลบจับโยตสำลับขมิ้นปรนัยละทั้งไงปัมเปิลมากรามปอมบมบุญร้อยเจ็ดสับประมุนหมดดอลขมายมวยประเทศไตรอแต่ประตูตัววิ่งขมายจังออกคณีบันดังทากองตอบยวนนึกจนปีลือโดยสมได้คนสายบานในเยขังดามสลับขมายประหารกะลาเลียนเนี่ยเติร์สลับดาวจบนึงกำนันก็ปรำในกรอบอำนาจเดริชาฮอนไซน์ทนเทียนธรรมจิตในสมบัติกัมพูชีเดริชาฮอนไซน์มันลบบอมพลายขมิ้นซ่อตั้งปีขนงใดบาทสมดปรีลองปรีสราวใดใส่สับมุกไรสับยางเตาวินเนสเตอร์ขมิ้นซ่อตรองจำนวนนี้ขมบานจำเรียบมอจรันเลือกรูดมหาอิสัปดาห์มุนขมบานจำเรียบบองโอนรูดมหาอิได้ท่าเดริชาฮอนไซน์สอบไงในกีจังบานระซาอำนาจอ้อยนกงวงฮุนไซน์ตระปรากรุปมัชชบายทูอ้อยตระโกลระบักกีบานลางตะดอลมีดมบูลคือกีเมียนมหิจตาทูอ้อยตระโกลระบักกีลางปูสมาหรือเลือดปีตระโกลสดายได้ขยมบานเมืองตะเคืองเดริชานีทลอบเมืองเงยสดายกาลปีเกตระยวนบังคอมอ้อยทูสันติสัญญาบำเพ็ญบันทามชนามปีป่อนปรำหายแนวหน้าก็ดังในทาหุ่นสายบันตุกตะกูลเกทมเชียงสดายต่อหายได้ได้ขยมบันเฮาตะกูลเดริชานี่ทาเชียสันตะติวงสัตตะกูลหุ่นไอตาเมียนนักคลาโยลคืนทาหุ่นสายบัญชีเอาอามัยเท่ารบกีทววิสัตนากรรมฉบับดัตุหรือจนนาได้เห็นเมืองเงยเปรมักสัตนี่กรอนตายจีละบิ๊กระบาดชวนกบฏจีดมวยนี่ได้โยกสดายมาทุ่ยจีไข่ดำใบกาปีอำนาจระบาดตะโกนหุ่นแต่ปนนอกเดาเมียนปัญหาชีชรานเตียดได้ประชีพรอดขมายตู้เต้าเหมือนสกัดเพื่อชีกันเจียยวนเต้าแต่ร่วมเ
ជាមួយនឹងគណៈបាសង្គ្រោះជាតិរកគ្រប់មជ្ឈបាយគ្រប់បែបយ៉ាងដូចជាតកតងនឹងអង្គការអន្តរជាតិអង្គការសហប្រជាជាតិតែត្រូវជះដាច់ខាតពីប្រទេសកុម្មុយនីស្តមានចិននិងយូនីជាអាតដែលនឹងនាំឲ្យមានទៅភូមិយើងដល់នៅក្តីវិនាសដែលបងប្អូនបានឃើញរួចមកហើយយ៉ាងហោចណាស់បងប្អូនអាចធ្វើតាមគំនិតលោកព្រំសានារាប្រធាន ในองค์การสมปองนมิตรขมาอเมริกันได้กดบานบังเรียนเอาไปเจ็บปลอดขมาเจ้าทั่วไปฮิกามันสนับนั่งมันทั่วตามบัญชีระบบหุ่นเซนเจดามนั่งยื่นอายทั่วไปฮิกามันติ้งตำแหน่งระบบยุนระบบจันได้ชี้จะวายระบบระบบเดรัจฉานหุ่นเซนสอบไงดาวิปิลวิลเลียมกับนัดไงนี่คุณผู้ชมจูนสิกได้อธิบายตรมปันนะแต่มุ่งหนึ่งเลียบีบางปองคุณผู้ชมจูนกับนับมวย ได้เขียนบานแต่ยูมาเฮยได้ประดาวตื่นเลือดตึกเจ็ดมาได้ดอกสร้างปีบันดำมาปุกได้เขียนบานตะเซเรียบรอบโดยต่อตัวนี้โกนทมดังกระไดไม่ดัสมาไดกุมเอาอิสับโซนใบมือประวัติเตียงตัดตามกระบวนได้ขมายเสียมยวนเต้าดังอิจบะโกนกาได้เก กมเอาตุกีเวียเท้าคลังนะโดนตากัจเรียนโนนิลนนเนี่ยสร้างภูมิซองเตะเกจายโกนเจ้าโกนเชียโกนไม้เมียนเชียมเชียขมายไม้เตาปัดดาวโกนเตาสามกีกมเอาใบเผาประกวดใส่หาประกุกใส่หาเอาขมายจุยจีดไม้ตายบารม คลายโกนจอลมาเสียดเกี่ยวอ้อยบนสะโกนประจ่าเคลียดเตียบเท่าเมียยิดโลจิตปรสะรูปไม้โซนเฮยตายตุกอัศบายคลายโกนจอดทะเลอันแตะจิตเกี่ยเกี่ยนจำเตียงเนี่ยขมายจบอันแตะเกี่ยเล็บหยกอ้อในเกี่ยการเล็ก เสียมยวนยกติกยืงมันอายดอกเกซอลมวยดมโกนกมขาสดอกกาเปียโดยสมอเติบโกนเชียมมาจัดไม้ชูเปยรุลงตึกพเนจตึกมันได้ตุกมันได้ลายปรุลึงไม้หอกเมียงมือปรังใบโกนมือตึกขมายได้เนื้อขังเล็กโซรันกุบคันไปจำขัดจัน ตึกภายในปริกรลึกองโกเกมันได้เลยจองรวมสมบัติหนึ่งเชียดไอวิ่งไม่หอกตะการเคยสกปรกอชาตายขมายตูมันเองบาสะปนเลี้ยวกรุบแคดจองเด็งเอายวนจะเจงปีใดเกขมายปีขยมเชียดทางสาวิจุขมายวิภพโลกเรียบเรียงจุดบอบบนรับปีรัฐมินิโซตาสหรัฐอเมริกขมายรวมขมายรวม บอกไม่ใบบะหนึ่งคิดประโยชน์จากครูนเอาตัวร่วมช่วยหนึ่งขมังระบาดเชิดขมายหนึ่งสลับเชิดขมายหนึ่งรุ่ยดาวิสิกได้กรุบรอบอ่านหนึ่งสไลน์ดัสมักโซมเอาคนหนึ่งโซมจุ่มเรียบเลียพอลบียาอายุ82ปีชนะในประเทศกามารูนกราบอำนาจมาอุกไซส์สปีชนะมาทีปีคือเตโอเดโรโอบิยอง เนเกมามาบาโซโกอายุ75ปีชนะกันอำนาจเนื้อกินเออควาตอริอัล38ปีชนะมาให้บ่ให้ที่ใบคืออาลีคาเมเนย์อายุ76ปีชนะกันดำเนินเจียเมดังนำกัมพูลระบบประเทศอิหร่าน34ปีชนะมาให้ให้ที่บุญคือเดนิสซาซูเงโซอายุ74ปีชนะ ในซาเทียรนารัตกองโกได้บานการอำนาจ38ปีชนะหมายประตูเปลี่ยนนี้คือสมานึงอาควางระบบกัมพูชาจะนายโรเบิร์ตมูกาเบอายุ90ปีชนะในประเทศซิมบับเวกลายได้บานกลางอำนาจในขนมดำไหนจะไม่ดังนำประเทศ38ปีชนะเมาก็เตอร์ไปหนึ่งเตาบังคอมไอจ่อเจงปีเก่าไอประเทศเนเธอร์แลนด์กาปิชนะตัวเอง เพราะกระโกรงหนึ่งแต่งตั้งประปวนไว้เขมร
ก็ตัดกัดใจพี่อำนาจ ดิฉันยังเคยท่าบัตรสัญญาควางเวียต่อไต่ตั้งประพันธ์เวียรุกโกนามวยหรือว่าเวียอาเชียนยุโรปมันไตรในสระขมายอุปนิยุโรปมันไตรอาจหนึ่งมันเป็นเจ็ดบาทเยอะมันดังเนี่ยนาเทอาจจะสอเคงอาจจะใส่ก็อาจตัดเวียมาเจิงทะเลอีอำนาจกับบ้านก็มาเวียเองก็อ่างเป๊กหรือว่านักกิจเทือกบ้านติดตา บางเรื่องตอนนี้เวียจึงอ๋อเคยท่ามนุษย์ได้จ้องเรือซาอำนาจในครูนเมียนไอ้ทัดเนาขนองกันดับได้บอกครูนยู่จะตีบำเพ็ญนงเมียนในกรุบตื้อตีไอ้กรุบเปิลเวียอาควางเวียบานประกาศจราดองหายท่าบักเมียนเวียเมียนปัญหาไอ้สกมายเมียนเวียกัมพูชีหนึ่งเมียนสังเกตเมียนเวีย หนึ่งเมียนสังเกตซีเวลหรือก็สังเกตจะมวยหนึ่งประเทศจิตคางเด็ดพองไอเวทาเวียเหมือนเงี้ยสลับเต้คือเวียหนึ่งแล้วกันอำนาจโรโฮเต่านี่จะกลับพรำเพื่อไกรโลดยมรู้ในเหมือนบานยู่ก็ฝันได้ตามตัวเมียยมเมียนอายุดอลกายสับขบวนชนะใหม่นอกจังเต้เมียนในทางยมในจิตใจสับขามที่โน มันตอนงอเงยเงยเต้หายเนี่ยแต่จังตัวดำไนตีหุ่นใจนั่งกบอาสังคมหายกบอาสังเรียมคราวนี้อาควางก็ตายตายในเย่กับยาอิงบันลาดอัมพีสังเกตยมแต่ขนมหนึ่งกราวประเทศขนมการณ์ในดาเวียจันชนาวมินบานนกันอำนาจต่อตุตีแต่ถ้าจะให้กินกัตโตฮูนิกัตโตเมดังรังจำเต้ สังเกตการจรองได้ในประวัติศาสตร์คือบานการเพื่อนเอาวิจิการเกิดประกาศสังเกตในขนมหนังการเกิดประกาศบานเนี่ยตั้งนั่งมันประกาศกายดำไรเต้ตอนนี้เรารอยอแล้วก็เอาเกี่ยวกับดำไรตกหายจังเลยเพราะอันนั้นเรื่องสังเกตไปยังกลาจิการพวกมันได้มาอ่ะนะเอาถอมมาจับไปเว้ยประไปหายเต้จะมาหน้าจะได้พูดต่อเลยเลย โอ้ยเจ้าประเทศการตาจะแนะเชื่อเพื่อนยังสังเกตในขนมนั่งสังเกตเชื่อประเทศการเชื่อมันพอดีโดยสมัยอ่ะพอดีอารมณ์ในนี้จิตมิตรใจสกได้ไปปลุยระหว่างยืนสอบไงนึงคือเรื่องแต่มุ้ยคือยืนคลายโอ้ยคลายถักไม้หนึ่งคลายเตาเจี๋ยจนเจี๊ยดเพียเต็กนกน้องเมียตกพูมระหว่างคนไอ้ถักกัมพูชีหนึ่งคลายเตาเจี๋ย กัมพูชีกราวตีปีหรือก็อาหนึ่งคลายเตาเจี๋ยจำปาตีปีก็บานคือยังคลายประเทศระบอบขมายเลนเตาเจี๋ยระบอบขมายเพราะเมื่อเมื่อเต้าเนื้อมันตันเคยทาเมียนสกได้พิเศษยิ่งสรกเนียทาหนึ่งเตี้ยมเตี้ยโยกากรุบกรงระบอบประเทศเอาบ้านหมอกวิ่งหนุนหน่อยคือเอายกอำนาจกรุบกรง ปีปูอาเกนเจียยุนแต่ปูเวียหนึ่งเนาบรรทอนเลนระบายประเจียติปไตยต่อตัวเตี้ยแต่งแต่ปูเวียขมิ้นจุ่มเนื้อหรือลัทธิประเจียติปไตยนี้ตลอดสักปูเวียหนึ่งเนาตะเรียบจำกาบอชนาวด์ไฟบากานี่หนึ่งเจียกาบอชนาวด์เบาเหม็นชาวด์มันสไรเหม็นยึดติดทว่ามันตรำเต้าว่ากาบอชนาวด์จะสห กุมอันตรายเจียดเกมันอาจตัวตัวสกัดบานบาสนาหายเวียเหม็นดอกเล็กโลกกรรมสุขานึ่งอนุญาตเอากระนาปะส่งกรุชิตจะรวมกาบอชนาวด์ในทุกไงมาไปผมบุญกากระดาขามุนีอควางเวียบานบรรทอมปีวเนียวเอาประเจี๊ยบปรัดขมายเจี๊ยบิเซกรรมกอกรรมการีนี่โรงจะบอชนาวด์เอากระนาปะยูบังการบาเวีย ดาวิบุเมียนอาเปอร์หนึ่งการเตรียมเตี๋ยวระวักกรมปะหรือจัลลนาประชังนามวยจังอ้ออย่างเตี้ยเรื่องประชีวิตสังเกตเจียดหลังวิ่งนุ่งเวียมันปรมเทอเต้ปรมเทอเต้เหมือนบ้านหนึ่งคลายต่อยีเรื่องเลนซาวิดาเรื่องกับพลายนะอำนาจบาเวียเรื่องกาสำหรับจัดไอนามวยนุ่ง ใครก็ได้ทำเป็นคนทำไปสมัยเจริญแต่โจรวงแต่ก่อนนักก็คงคืออาจจะกำจัดมวยคุ้ยโป่งหนึ่งกับพวกเราจะโดนจะตากรมโบราณนำบรรทอนบ้านนักเอาชนะสักประชิดชุบบรรทอนสกไปมันไม่ฟันไอเกย์เกย์วอเป้ของช่อง
ខ្មែរក្នុងស្រុកលោកបានឃើញហើយថាអំណាចផ្ដាច់ការរបស់ពួកអាកញ្ចេះយួនកញ្ចេះចិននោះវាកំពុងតែបំផ្លិចបំផ្លាញប្រទេសជាតិយ៉ាងណាខ្លះនោះក៏ប៉ុន្តែអ្នកដែលគេចំណេញបាទគេបានលៀបសក្ការៈពីការគ្រប់គ្រងរបស់អាខ្វាងនិងរបស់យួននិងចិននោះគេនាំគ្នានិយាយថាអូកម្ពុជាចម្រើនរុងរឿងខ្លាំងណាស់ มีนกรุบมีนซับหล่อปนดึงหายจองบานไอเตียดเกมเมิลเคยแต่จำนวนหล่ออาดามินหล่อเกมเหมือนเคยหรือเกมเหมือนเมิลเกมกายลบบิดบังบาดกุนอภิบมนุษย์ขมายก็กำปองแต่ยับเตายับเตาพวกมันเตรียญาโทก็กันแต่ควาสจิวทัวจะรัดมีรียดกันแต่จะระลองข้ามเพราะเมกาวิรบพวกเกวิทาวเตียบตาหาย ทำได้สำดาวกาประพฤติอดเมียนโดยมนุษย์เนี่ยเจียนเกเตดิฉันเนี่ยยังส้มเอาแต่พอดเปลเตาหมังไงหมังไงโดยเคยท่าปัญหาเวียนกรุบวิสัยบานอสรคมายหนึ่งมาสัญญาชมรู้อู้ไปเรื่องเปรย์เชอร์ไปเรื่องมัจฉาจีดไปเรื่องอันตาประเวคขบับไปเรื่องทนเทียนรายพิบ กรอเต้ายาหรือว่าปจีปรัดขมายตามที่จนบอดหรือตัวจีนตามที่กรงท่อมท่อมเมียนพรมเป็นเสียมเรียบเสียหนุวิวจะได้โลนเนียงชิบะเจียสไลด์ลังตาโอ้ยยยเรื่องระดาดาถุยนาจองสดับดิดับเต้าก็บานตะการตุกก็เป็นตายเรื่องอ่อนนุกับการเมียนรอไงบ่ปูอาอกงาเวียนตอนนำเคลียสมรกดักเชอเจงตัวลุ่ยยวนเพราะ เวมันจำบักบรรดาตุนเอาไว้ซะบ่ากันโรคเนี่ยเวียมารอนาโรลานมาดักเชื่อขมายโดเจียบังการอ้อยปู่เวียบ่าดอกมารับรอยชนำอ้อลี่อย่างเราเนี่ยว่ากับอัมพลายอันนี้คือระเบียบเทวนุ่มมันบักเมียนมาสาวจราบ่าลุยกันในโยตใจอ้อยปู่อาควางเต้าก็จบไม่เกิดเป็นเทินจังบานบ่าเรื่องเวมาประเทศได้หาย ยังนำคะแนนชื่อแบดดงให้สัวธาการนาเต้าเตอร์เวชอบบำเพ็ญประโยชน์ยังเคยปอดเมียนปีศรอกเซียมดักมายรับสับเนตเตอร์ตีฮินระบาดพรมแดนเซียมจับเพราะบานลุยโจลเตอร์กับเชอร์กรุงยูหรือก่อเชอร์เมียนดำไลในขนมอดเชียนจีดหรือว่าเกยังเคยตีฮินดาลเหม็นเมนในขนมกองไอกระเพียบปีเซ่ในขนมปิ้งในไอ้นุ่งออดเคลียน คลายตัวเจียสมมคเมียนไอกระสันทานเตรมเตรเปะอดจุมโรคอดกรุบซับบ่ายังเคยกุมานาถาหรือโกนบองโอนขมายไกรกรอบ้านเป็นส้มเตียนเต้ก็ลุ่เอจ่ายหรือก็รุกโรคกะกายไกรโลกบ้านระบอระบอจุดจุบิขนงกุมโนสมราม มุกมัดประละประโลสเมมสมามันบักเย่ไปเรื่องศึกษาเรียนสูตรนู่นเลยยังเคยจ้าจ้าไอตีปึงไอตีลุมเนาเด็กโนตามจริงจำนอลดอกเปลนี่สมัยนี้ทหารมาได้โนเมียนเรื่องแบบจังบ่าตากี่จำตอนนาทีเตอร์ประทับอีบาดเดริชานหรือว่าปัวเดริชานแต่จองครับกราบอำนาจนุ้งเวียช่วยขมายหลังว่า ตามในเยอสังเกตเมื่อสำนองเซมเซมเวทเฟอร์ตามบัญชีระบอยูนหนึ่งเจนคือดำใบแทนการยุติศาสตร์ไว้ไม่ยางว่าเวียบางที่บางตอนอ่อยสร้างสเปียนสร้างถนนตาเวียอัดรวีรวอลปีจีวเพียรระบอประเจียปรัดขมายนุสเตอร์แต่ทาสหลายบัตรระเบียบนึงเวียเจียนเมดักนำระบอประเทศในการ
ติบบางเจี๋ยยังนำคณีฮาวเวทาปูอาเดริชานว่าเพราะมันดังจีวิจำดอลเปลหน้าเติบเทอร์เอากัมพูชีคลายเชื้อประเทศจีดปิงบริโบลังบาโนเรื่องนี้มันกู้ไอชงเอาซะเพราะตัวในตีระบบปูเวียดาโจมดักนำประเทศกัมพูชีนึงมันเม้นมาบ่มราประชีพประคมายได้คือบ่มราครูนเวียครูซาเวียให้นึงจะวายเนียระบบเวียคือยุ่นเรื่องมันแต่ปนึงจับบาดเมดังน้ำแต่กร้างในขนมอำนาจตั้งแต่ปีเลือดดอลกราวเวียกุมร้อควาสละทอแอดสจีวทอโดยเจียอันร้อเชียงวุ่นนายมันดังเจียเปรี้ยเจียมจ้าโลกบรรดาอ้อยเวียหมอกเก้าเจียมนุษย์ขมายบานดาวิธีนานุเตะคือทุกคนแผ่นใดมุกมัดก็อาเคราะห์ชูจีดไอ้นิสัยเวียก็โอ้มันดังเจียมันดังเจียนไพร์ตมาวินาหมอกเก้าแม่ปีมาสมัยนี้เขียนบานตัวตูลอัตบัตมวยปีลูกบองอุ่มฮะกล้ามจุ่มนองเชิงท้าและใบจ้ากุมรลบานอัตบัตนั่งเมียนสกดัยโดยต่อเตาว่าโดนาคลาโดยจำอำเภอวีประหารบ่เนเชียงวุ่นสมาชิกสภีคณะปะประชาชนกรมนิยุนมันตบเตลเลกัญญาสินจันเปาโรซัตเจ้าสังกัดโอจาขายบัตรดมบองปีเรื่องลู่จนเลียตึกเข้าไปใจกันเตะการปิจงชนะปีปันดับปันปีมือเจนหายมือเจนเตียดเนเชียงวุ่นหาวอาลู่เข้าไปใจกันเตะเวเตอร์แต่หนึ่งบางสมรภูมิทำไมเนี่ยดามชนะปีปันดับปันใบมือเตียดเวประหาห้างล้วนุ่มบรรจกระบาดเจ้าสังกัดรูนี่ถ้าเจตีประมวลปมอดเตรียมแถมเตียดเท่าไอ้ดอลมันลังปรีพไซไอ้ดอลมันลังสำหรับชีวิตนโยบายระบอเนียงหายมันได้ลายก็ดึงตามสำหรับชีวิตรอนเอาระบอเนียงมันเอาเนียงโรคซีจึงจำชีวิตบานทีสยุทธศาสตร์แบบเดริชานปีสำนักจนกรมนี่เดริชานวิจัยยุทธศาสตร์จักกุมรุลดาดาลดาดาลขมิ้นชงลขมิ้นแยบเอาเลยอันติดเตะสัตย์แต่ตะลุงตุงชังตุงชังแยบเปิดไก่เลื้องวงโตเจงมารำกันดาวิลกันดาวไงตรังหรือชาอดเวียงนนตัวไอ้ไก่เลื้องวงโตเจงหมกลบพลิกแต่งเสลี่ยข่าวตะนวบมันเจงวิดีโออันนัดอโซกัญญารูเซ็ตหายเจ้าดะโตในเชียงวุ้นดาวประกาศเสียงเสงบางคนรวมเชียงมาพี่เด้พี่เด้ชงเอาเด้มาชงเอาเด้ไก่เลื้องวงโตหรือว่าปะประจีจนเดริชานเจงมาจังอลมุกประติกดาซาในเชียงวุ่นได้เจียมนตรีจันขปัวระบบปะเอ็ดสมใจมอดตาชงาลดิชงาลดิเรื่องหนึ่งบาชงาลก็ได้มันชงาลก็ได้ยำโสมอนุญาตอารมณ์ลึกระบิจ้ากุมระมุยดังเอาแต่ทำไมจมพัวบองโผนได้เมียนอายุเลิศพิหาสปรามชนำแต่วิอาจีเรื่องทำไมสระล่างสำหรับขมุยขมุยเจ้าเจ้าจำนวนกล่าวกาเอ้ยกาหนุทศวรรษชนะมาปันประมูลโดยแปดซับจำนวนต่อสู้เจดายน์เวียบันดังกองทัพอากันโต๊บเปลี่ยนเปลี่ยนกันกับตรวจตราสกขมายเรียเปลนงรณาเซจิตรมดาปรัดขมายโรโจโรบอขอดังนำในโลกเซินสานอาจระบายชั่วเชียงเก้โจลปไตขนองสกยุนกันโต๊บมันบาการยาไหลตามกรองมวยจำนวนจระเระเนะประชังยุนตะบำร้ากองทัพโรโจโรบอคอตัดง่ายกำนัดจูบจุ่มเจงดำนาปูอากันโต๊บก็ประมูลอยู่วจนสมาจัดชรานรวยเนี่ยยกเต้ากำติดยาวอ้อนี่ปิดเจียละใบจักกำเริ่มรบปูอากันโต๊บเวลมาเรื่องวิบัติโรจัดเชียงวุ่นวิ่งบองโอนรวมเชียมเต้าแจ้คำมัดสังกัดจัดกำเทือตรีกำเพลียงบาอากุศลบันกาดมาเอาขนมวงก๊อกเราคำศึกษาสกัดจุ้งสมมันเจ้าอัตวัดนี่ดาวิองวะก็เนี่ยดักน้อมแต่ตังคลวนพาเจเนี่ยประเจติปไตยโซเมตาจิวทนำเล็บบำบัดจมือเรียมัดผ่องเต้าการเรียมัดยึกหยับไปมันตรมตายมันตัวตัวพอลวิจเมียนปนนุเตแต่ใบจีอาจนำมาเนื้อกรัวสันดัลมนุได้เกสระลังก็รบตาตามเนี่ยตัววิ่งก็อาจทาบานป้าปนังสันบักคังเพียมครั้งโตกว่าลาหุนแสนมาตบองจอบเต้าอุ้มหะ
ละมุ่ยกัมเพะปีพันดับประบายว่าเชื่อมก็มันบานดังหนึ่งเตะทางคณะปะปเจียจวนกิเจนมาเจียอาชกายวุ่นมาสามัยเจได้ระเบิดกอลได้ไอ้กัมดังได้ปัตย์เอาเจเวนั้นสามัยเจออ้อเนียบ่ามันนุ่งจังไรยมทากูตาตุสลับไปนายบัดบัดเตอร์มันนิ่งจังจังยมสังคมทาเนื้อสิจังบองบัด ดาวมีนอนุเพียบคลางคลาหรือก็ตายใส่กีเนตบาลเพนตึบในติใบนั้นบังคบาลาจังไรนั่งเอาเวลาเลียเดาบัดไงนี่เข้มสมแต่ปัญหาจะว่าแต่บนหนึ่งจุ่มเรียบเรียเข้มสมสับปรับมันไต่ทาประเทศชิดข้างระบบการปุจิเยื้องเราตึ้งขังเล็กขณะนี้มีนปัญหาคือกินเอาควาสเทอร์เพียบนั่นหลายเพราะนสอลกา ใบบะตั้งปีเลยมากราวแต่ใบบะไว้ว่าเรื่องนี้ไปเจียปวดรัดตู้เตามันเซาบานจับพลึกประมาณเต้แต่กำปองมีนระโลกกราวได้ดัลอาหนึ่งประตูหลังเจียซูนามิในยูบายมวยก็ถาบานนองเปิลขามุกนี้เรื่องนี้เพราะว่าปู่ตีฮินซิมได้ครับอำนาจก็เน้ามันตันฮินจ่อเจงหรือมันจังจ่อเจงก็มันดังเต้ ดิฉันเองกับบอชนาวด์ได้แจ้งแต่เราปุ่นเยี่ยเต่านึงก่อนเน้าแต่มันตอนชะบ้าท่าหนึ่งเมียนเฟอร์นอเปลนาปัญหาเราขนองเปรียบรำเรจิแวงก็หาโดเจียมันโปร่งจอกสำรองเคลียร์เราเวียงเพียกี้หรือบ่เปรียเจ้าเรียเมียติดดับคือสไตค์เมย์สไตค์เปียลดาวมอกตัวนึงเปลนี่ฮะอีกก็เน้ามันตันบานเฟอร์ปีที่เรียเจียปีไซน์นอไล ไอ้หนึ่งข้างมาจากสัตว์ไรซิรินทอนดามิเอนกรมอำมาตย์หรือกรมปรึกษาเปรียรีเจียเดอะไพรวีคาวน์ซิลดามิเอนโลกอดิตนายกรัฐมนตรีอดัมสไนเปรมตินสุลานนท์เจียประเทศนุ่งเป็นพร้อมตัวเปรียดำริระบอบเปรียมหากษัตริย์ได้ตรงปรารถนา อนุญาตเอาอดิตนายกรัฐมนตรีทักษิณชินวัตรรอรับมอบสรกเสียมวิ่งเพราะตรงชื่อเจ้าเลือสมัติเพียบระบอบโลกทักษิณรองการสไลส์ร่างใส่ตะไคร้เสียมมาอาจเถื่อบ้านแต่หาเปลี่ยนนี่ตรงยลท้าใส่ตะไคร้เสียมกับพุ่งเถื่อจ่อนี่ประโยงตามพอดมีนเวอร์อาบ่า ในซาปัญหานี่จะปัญหารุ่งเช้าเก็บบัตรมันตันสับสายเชื่อสาเทระนาโนไลขณะนี้แตงโลกทักษิณแตงโอนสไรคือเนสไรยิ่งรักก็กำปองตายเต่าตัวเตียนมาโฮบอาฮาโจชนำเจนนาอธิกรองเปียกังบ่ายังน่าก็ได้เรื่องระบอบเสียมสมกสมัยครั้งนะขนมจิ้มน้ำเมดังนำอยู่ที่ก็เมียนกาแควงกุมนิดเคลียร์ผ่องได้โลกประวิตรวงสุวรรณ อปปะนิยรมนตรีหนึ่งจีรมนตรีกระทรวงการเปียจีดก็ทรัพย์เจียจุมนิดอรวาโลกทักษิณหายเปลนี้ก็เมียนดำดังทาโลเมียนนิ่นในกาอย่างคลั่งหนุ่มเอียงเต่าค้างเพลาโลกทักษิณหนึ่งหญิงรักจังเอาใจตรงนู้นตลับมาสระเวงขณะดาวกรมเซมเซนเตียดเมียนนกนองกองตัวกีประชังจมวยหนึ่งทักษิณบ่า บาดปูเอากระหอบดัสงับสงัดบาดเตยูกลายได้นุ่งกำปองแต่เตรียมครูนเงือบลางเตียนเอ๋ยเมียนกำเต้าในการเตรียมเฟอร์รัฐประหารนกนองกองตัวสายพี่เจงเมาเอาเยื่อตุลอารมบานดิฉันไอหนึ่งเมียนเรื่องแบบหนึ่งบ่อย่างน่าก็ได้บากการเรื่องนกศกซีเมนุ่ง เนี่ยดาวตระปะปอลคลังขนมจีวเพียบก็จะบาดเจียกรรมก็กรรมการนิคมาเยอะเจียงมวยเลียนเนี่ยเนื้อประเทศนี้เจียผงคานมันร้านก็แตกได้บ่าบาดดิฉันเยื่อเตาจำเมลย่อมก็บอนสันสมก็มอยเมียนปัญหาเพราะถ้าปัญหาเราขนมสกมาเยอะนึงก็มันตันดังพองเทถ้าหนึ่งจับเต้าขนมตรงตรีหน้า กระนั้นท้ายยังกำตันอ้อสังคมบ่าฉับฉับนี่อายหนึ่งเมียนเรื่องเอาไว้ละอ้อการหลังอรุณในเนียงเมนสตาพิธีกรุบกรับอ่านปีนี้ปีนุสกายนี้สมเอวังแต่ปะเนะจำจูบเนี้ยไงกราย